วิสาขบูชา ฉลองพุทธชยันตี ฉลอง 2,600 ปี แห่งการตรัสรู้ วันเพ็ญเดือน 6 วิสาขบูชา ชาวพุทธต่างพร้อมหน้าระลึกคุณพระพุทธองค์ และในปีนี้เป็นปีที่ยิ่งใหญ่ เป็นปีมหามงคล 2,600 ปีแห่งการตรัสรู้ ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม วันเพ็ญเดือน 6 วิสาขบูชา ชาวพุทธต่างพร้อมหน้าระลึกคุณพระพุทธองค์ และในปีนี้เป็นปีที่ยิ่งใหญ่ เป็นปีมหามงคล 2,600 ปีแห่งการตรัสรู้ ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจและมั่นคง สวัสดีทุกท่าน มีการงานที่ทำอยู่ เรียนเป็นครูให้ได้ย่อง ลองฟังได้บ่อนดีท่านเอ๋ย ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย ขอเจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ วันพุธ ตั้งแต่เวลา 2 ทุ่มเกือบเคิ่งจนถึง 3 ทุ่มเกือบเคิ่ง ในรายการนี้ก็จะได้นำเนื้อหาสาระธรรมะ สิ่งดีสิ่งงาม เพื่อจะนำไปเป็นองค์ประกอบประดับความรู้ นำไปปฏิบัติ และก็นำไปแนะนำพร่ำสอนคนอื่นได้ ซึ่งในรายการของเฮาก็ดำเนินรายการมาเป็นระยะเวลาหลายปี ถึงอย่างใดก็ตามยังบ่ถิ่มบ่ปาแฟนรายการที่อยู่ใกล้อยู่ไกล ถ้าฟังได้ก็ฟัง ถ้าฟังบ่ได้ก็หาแนวมาต่อเสาอากาศ เพื่อสิได้เงี่ยงฟัง เพราะว่าในระยะไกลก็คงจะบ่ถึง ถึงอย่างใดก็ตามยังมีความผูกพัน ยังมีโอกาสเวลาได้มานำเรื่องราวเกี่ยวกับเรื่องธรรมะทางอากาศมาพูดมาคุยให้แฟนรายการได้ฟัง หากว่าสงสัยก็ยังได้มีโอกาสติดตามโทรตาม เพื่อสอบถามความเข้าใจให้ชัดเจนขึ้น เพิ่นว่าหลักการฟังน่ะมีอยู่ห้าประการ คือหมายว่าอานิสงส์แห่งการฟังมีอยู่ห้าอย่าง ก็คือ หนึ่ง สิได้ฟังในสิ่งที่บ่ทันเคยฟัง สอง สิ่งใดเคยฟังแล้วยังบ่ทันเข้าใจชัด ก็เข้าใจสิ่งนั้นชัดเจนขึ้น สาม บรรเทาความสงสัยเสียได้ สี่ ทำความเห็นให้ถูกตรง ต้องถูกตรงได้ ห้า จิตของผู้ฟังย่อมผ่องใส นี่คืออานิสงส์แห่งการฟังห้าประการ ถ้าว่าผู้ใดฟังแล้วสุดท้ายจิตใจผ่องใส ก็แสดงว่าอานิสงส์แห่งการฟังนั้นมีเกิดขึ้นในจิตในใจเป็นที่เรียบร้อยแล้ว ก่อนจะพูดคุยอิหยังกันนั้น ก็ขอให้ผู้ร่วมรายการอีกทั้งสองท่าน คือให้เพิ่นแนะนำตัวเอง กราบนิมนต์ครับผม ขอน้อมนำพระรัตนตรัย กราบคารวะพระเถรานุเถระ พร้อมทั้งอาจารย์พระครูศรีสุตาลังการ ขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะทางอากาศ มื้อนี้กับผมอาตมาภาพพระครูปริยัติยานุการ กาเข้าร่วมรายการเพื่อจะได้นำหัวข้อที่เป็นสาระเป็นประโยชน์ ซึ่งพวกเฮาก็ได้ยินได้ฟัง บางครั้งบางทีอาจจะบ่เข้าใจ มาซอยกันบรรยาย มาซอยกันชี้แนะ เพื่อให้เกิดความเข้าใจเป็นอันโดยดีต่อไปครับ ขอความนอบน้อมต่อพระรัตนตรัย ขอถวายความเคารพคณะพระอาจารย์ทั้งสองรูป ครับ สวัสดีท่านผู้ฟังรายการทุกๆ ท่านครับ เป็นว่ามื้อนี้เฮาได้มานั่งคนละฝั่งกระจกทั้งสองฝั่ง เพื่อจะนำเนื้อหาสาระมานำเสนอแฟนรายการ ที่นี่ในเบื้องต้นก็ขออนุโมทนาขอบคุณแฟนรายการทุกท่านทุกคนที่ให้การสนับสนุนทางสถานีวิทยุวัดพิศวารามของเฮา ที่เป็นกองทุนหนุนกองธรรมก็ดี บาตรออมบุญก็ดี ตลอดถึงได้มาสนับสนุนกิจกรรมในทางพระพุทธศาสนา ทำบุญถวายทาน ผ้าป่า ตลอดถึงสังฆทาน ให้การอุปถัมภ์มาโดยดีตามลำดับ จึงบ่มีสิ่งใดมาเป็นอุปการะปฏิการะตอบแทน ก็จึงได้นำสิ่งดีสิ่งงามคือธรรมะทางอากาศ มาสนทนา มาอธิบายขยายความ ให้ทุกท่านทุกคนได้มีส่วนแห่งสติปัญญาที่ได้ศึกษาธรรมะอันนี้ เพราะนั้นในมื้อก่อนๆ ก็ปรารภเกี่ยวกับเรื่องศาสนพิธี ก็คงจะได้ความรู้ประสบการณ์พอสมควร แต่ในส่วนหนึ่งก็คือต้องทบทวนย้อนหลังว่าได้เว้าอิหยังไปแหน่ บางเทื่อก็ห่างเหินไปหลายมื้อกว่าสิกลับมาทบทวนอีก ลืมของเก่า พอฟังเรื่องใหม่ไปแล้วก็กำลังเข้าใจ แต่พอเปลี่ยนไปมื้อที่สองก็ลืมอีก สุดท้ายแล้วบ่ได้นำไปปฏิบัติ เพราะนั้นในเมื่อมีโอกาสเวลาฟังแล้วก็นำไปประพฤติปฏิบัติ จะเกิดผลในอนาคต ก่อนจะดำเนินรายการอันนี้ก็ให้อาจารย์พระครูปริยัติได้ปรารภเกริ่นนำก่อนว่าสิเอาเรื่องหยังดีมานำเสนอสำหรับมื้อนี้ครับ สำหรับมื้อนี้ก็สิเอาเรื่องเกี่ยวกับบทคาถาที่ว่าสวดคาถาพาหุง เพราะว่ายังมีความเชื่อถือว่าบทพาหุงสหัส หรือว่าบางเทื่อเพิ่นเอิ้นว่าพาหุงมหากา เป็นคาถาป้องกัน อย่างเช่นว่าป้องกันสิ่งที่บ่ดีบ่งาม ป้องกันผี ป้องกันสาง ป้องกันสิ่งที่บ่เป็นสิริมงคล ป้องกันยักษ์ ป้องกันความพ่ายแพ้ทั้งหลายทั้งปวง เพราะว่าเชื่อแน่นอนว่าทุกคนต้องเคยได้ยินพระเพิ่นสวดคาถา แล้วก็บางครั้งบางทีญาติโยมก็สวดได้พร้อม คาถาหยังครับ สวดคาถาพาหุงสหัส โอ้ เพิ่นว่าพาหุงมหากา คาถาพาหุงมหากา ครับ พาหุงมหากาเนี่ยคือเป็นบทสวดที่เป็นของโบราณครับ แต่บ่แม่นคาถาที่พุทธองค์ตรัสไว้ คือเป็นคาถาที่นักปราชญ์เพิ่นตรัส เพิ่นเว้าไว้ เพิ่นแต่งไว้ในแต่ก่อน เกี่ยวกับเรื่องความชนะของพระพุทธเจ้า ครับ ว่าพระพุทธเจ้าเนี่ยเป็นบุคคลผู้ที่มีความรู้ความสามารถ มีความเพียรสูง ก็คือเอาความชนะของพระองค์มาผูกเป็นธรรมาธิษฐาน เอาธรรมาธิษฐานมาเป็นบุคลาธิษฐาน แล้วก็มาสอนคน สอนให้ฮู้ สอนให้เห็น สอนให้ เรียกว่าเพิ่นทำจั่งซี้ เพิ่นได้รับผลจั่งซี้ ครับ ก็เลยเอาเรื่องนั้นมาสรรเสริญ เอาเป็นบทพาหุงมาสรรเสริญ ทีนี้เมื่อเอามาแล้วบัดนี้ ก็ขอกล่าวไปในถึงตอนที่ว่าพระมหากษัตริย์ ก็คือสมเด็จพระนเรศวร นี่ก็เป็นองค์หนึ่งที่มีความเชื่อถือในเรื่องเกี่ยวกับคาถาพาหุง เพิ่นว่าในสมัยนั้น เพิ่นก็มีความเชื่อถือใน ในเรื่องพุทธศาสนามาก สมเด็จพระนเรศวรมหาราชก็เลยเข้าไปหาพระเจ้าประสงค์ ซึ่งมีความสามารถและมีความเฉลียวฉลาดในการแต่งบทคาถา ก็สุดท้ายเพิ่นก็เลยไปขอว่าให้พระเจ้าประสงค์ ให้สมเด็จพระผู้ใหญ่ในสมัยนั้นล่ะ จักสิเป็นสมเด็จหรือเป็นหยังล่ะ ก็คือว่าเป็นผู้ใหญ่ ให้สวดคาถา เรียกว่าคาถา ถ้าผู้ใดสวด ผู้ใดได้รับคาถานี้แล้ว โดยที่เสกใส่น้ำ แล้วก็ประพรมน้ำมนต์ให้ ผู้ที่ได้รับน้ำมนต์ ซึ่งสวดคาถานี้ใส่ ผู้นั้นก็สิประสบโชคดี บ่มีอันตราย ป้องกันสิ่งที่บ่ดีบ่งามทั้งหลายทั้งปวง คือก่อนเพิ่นสิไปออกศึกเนี่ย เพิ่นก็สิให้พระเจ้าประสงค์ไปทำพิธี แล้วก็อยู่ในประตู อยู่เชิงเทินประตู เมื่อเพิ่นเสด็จออกไปพร้อมทหาร เพิ่นก็ประพรมน้ำมนต์ลงไป ก็สวด พาหุงสหัสสมพินิมิตสาวุธันตัง ครับ จนจบแปดจบพุ้นละ จบแล้วก็สวดใหม่อีก ทหารทุกคนที่ออกไปก็ย่อมได้รับ ก็คือ ได้กำลังใจ กำลังใจครับ คือ ฉีดน้ำมนต์ใส่ ก็บอกว่าสิ่งที่พรมให้เป็นของดีของศักดิ์สิทธิ์ แล้วก็ออกไปรบทัพจับศึกอยู่หม่องใดก็ส่วนมากชนะมาทั้งหมด บ่เป็นอันตราย ครับ ก็เลยถือว่าสิ่งเหล่านี้เป็นของขลัง เป็นของดี เป็นของพิเศษนะ แล้วก็มีหลังจากนั้นมาก็สวดมาเรื่อยๆ สวดมาเรื่อยๆ จนถึงตกมาถึงปัจจุบันนี้ ญาติโยมที่ไปฟังเทศน์ ไปใส่บาตรวันศีล ก็สิได้ยินพระเพิ่นสวด พาหุงสหัสสมพินิมิตสาวุธันตัง คริเมขลังอุทิตโครัสเสนมารัง ผู้สาได้ยินเพิ่นสวดบ่นะ สวดประจำ ผู้สาก็สวดด้วยกันนั่นแหละ ทุกวันพระ ครับ ทุกวันพระ ยามมื้อเช้าไปทำบุญตักบาตรจะมีการสวดพาหุง หรือบางที่แม้แต่ว่าตอนทำวัตรสวดมนต์ยามมื้อเช้า บางวัดเพิ่นก็สวดบทพาหุงคือกัน ญาติโยมไปก็สวดบทพาหุงนี่คือกัน เพราะถือว่าเป็นคาถาดี เป็นคาถาที่ขลัง เป็นคาถาที่ศักดิ์สิทธิ์ มีพุทธานุภาพ ครับ เพราะว่าล้วนแล้วแต่ว่าพระองค์นี่ชนะมาเบิดทุกอย่าง ก็เลยอยากจะนำในเรื่องนี้มาว่า ไอ้ที่ว่ามีความขลัง ดังที่เกจิเพิ่นบอกไปว่ามีความขลัง เพราะว่าเอาประวัติของพระพุทธเจ้ามา เอาความปาฏิหาริย์ของพระพุทธเจ้ามา แสดงความเก่งกล้าสามารถปราบยักษ์ ปราบมาร ปราบสัตว์เดรัจฉาน ปราบคนโง่ แล้วก็ปราบคนหลง ปราบคนใจหยาบอำมหิต ปราบคนที่ลวงโลก แล้วก็จนถึงว่าแม้แต่นักบวชคือกัน ที่อวดดีหลงตน ปราบนาค ปราบพญาอิหยังต่างๆ ว่ามีความเป็นจริงจังใด ก็จะเอามาคุยกัน ครับ วิเคราะห์กันไป เพื่อให้เกิดความรู้ ให้เกิดความกระจ่างเป็นอันดับต่อไปครับ บ่แม่นเกิดความแตกแยกตั๊ว บ่แตกครับ บ่แตก ครับ เพราะว่าสิ่งเหล่านี้บ่แม่นอยู่หม่องอื่นเด้ อยู่นำเฮานั่นเอง ถ้า ครับ แตกก็แตกกับเจ้าของติล่ะ ผิดผิดกับเจ้าของ บ่ว่ากันนะ ก็คือเพิ่นดังที่เพิ่นกล่าวไว้ว่า ปราบนาค ปราบแม้แต่ว่าเป็นพระพรหมก็ปราบคือกันเด้ อันนี้คือความสามารถของพระองค์ ครับ เป็นหยังคือว่าปราบนาค ปราบพรหม ปราบหยังนี่ เพราะว่าเกจิอาจารย์เพิ่นเอามาแต่งไว้ว่าเรื่องนั้นเป็นจั่งซี้ เรื่องนี้เป็นจั่งซี้ ที่เรียกว่าจอมมุนี คือว่ามีพระศาสดา หรือว่าพระตถาคตนี่ พระองค์ผ่านมาทั้งหมด ผ่านมาก็ด้วยการชนะ ครับ ชนะมาหมดทุกอย่าง บางครั้งบางทีนี่แสนไร้กาด แต่ว่าพระองค์ก็เอาชนะมาได้ ก็คือชนะโดยคุณงามความดีของพระองค์นั่นเอง เพราะฉะนั้นทั้งแปดบทครับ ก็จะได้เอามาคุยกันแต่ละบทแต่ละบทเป็นต้นไป ในบทที่ 1 จนถึงบทสุดท้ายนี่แหละ เพิ่นว่า ถ้าว่าแปลบทที่ 1 เนี่ย เพิ่นว่าพระจอมมุนี คือหมายความว่า พาหุงสหัสสมพินิมิตสาวุธันตัง เนี่ยนะ ครับ จนถึงว่าชยมังคลานิ ซึ่งแปลว่า พระจอมมุนี ท่านได้ชนะมาร จะได้ชนะพญามารผู้มีแขนมากมายตั้งพัน ถืออาวุธครบมือ ขี่คชสาร ครับ ชื่อว่าคริเมขละ พร้อมด้วยกองทัพมารที่โห่ร้องกึกก้อง พระองค์เอาชนะได้ด้วยธรรมวิธี โอ้ มีธรรม มีธรรมวิธีนำ ครับ มีทานบารมีเป็นต้นนะ เพิ่นว่าเอาทานบารมีมาได้จึงได้ชนะมารตัวนี้ มารที่ว่าจอมมารนะ ที่ว่าแห่กึกก้องมา เป็นหยังคือว่าจั่งซี้ ก็เพราะว่าเพิ่นว่าดูเผินๆ ก็คือพระพุทธเจ้าชนะมาร ท ถ้าคนหลับตานึกเบิ่งนี่ว่ามารประเภท มารผู้นี้ถือว่าเป็นมารผู้ที่มีแขนยุบยับเด้ มีหัว 10 หัวหยังพุ้นน่ะ ครับ มารที่บางคนก็สิได้ไปเห็นภาพอยู่ตามวัด มารบุคลาธิษฐาน ครับ เป็นบุคลาธิษฐาน คือเอาเรื่องธรรมาธิษฐานมาเป็นบุคลาธิษฐานให้คนเห็นแล้ว โอ้ มารเป็นแนวตัวนี้ เป็นตาย้านตัวนี้ มีแขนตั้งพันพุ้นน่ะ แล้วก็แขนแต่ละแขนแต่ละมือนี่ ถืออาวุธครบมือหมด ขี่ช้างสาร ชื่อว่าคิริเมขละ แล้วก็มีบริวารโห่ล้อม มีเสนามาร มีพลพรรคมารทั้งหลายทั้งปวง บางหม่องบางม่อน บางบ่อนมันก็ปั้นรูปวาดไปเด้ เป็นตาย้าน เมื่อไปเห็นแล้ว โอ้ ขนหัวลุกหัวพองหมดเด้ แขนก็บ่แฮงแล้วครับ แขนเป็นพันแขนแล้ว แล้วก็ซ้ำบ่หนำก็มีบริวารนำเข้าไปอีก เพิ่นก็เลยว่าแต่ละคนก็มีถือหอก ถือง้าว ถือมีด ถือเหล็กแหลม ถืออาวุธยุทโธปกรณ์ต่างๆ ครับ บ่ว่าแต่อันนั้นล่ะ ถ้าเป็นตัวมาอีหลีนี่บ่มีไผสิอยู่ได้ดอกครับ เปิดอาลาด เพราะว่ามันเป็นตาย้านเด้ บ่ถือมีดถือหยังก็เห็นแต่ตัวก็บ่แฮงแล้ว ไปเบิดแล้ว บาดเฮาก็เลยมาคิดเบิ่งว่า คำว่ามารประเภทนี้ก็คืออิหยัง เพราะว่าถ้าผู้ใดไปเชื่อว่า โอ้ย พญามารอันนี้มี ก็สิหลงเด้ บาดนี้หลงว่า เพิ่นว่าหลงบัญญัติตั๊ว หลงบัญญัติในรูปธรรม ครับ พอเห็นว่า โอ้ รูปปั้นเพิ่นเฮ็ดไว้ อย่างว่ายักษ์นี่เป็นแนวนี้เนาะ เชื่ออีหลีว่ามีเป็นแนวนี้ ก็สิติดในบัญญัติอันนั้น ถ้าผู้ใดไปเชื่อแล้ว หรือว่าอยากเห็นอยากเจออยากแบบนี้ ก็สิเชื่อได้เลยว่าคนประเภทนี้ล่ะ แม้เกิดตายหลายตายแล้วเกิด เกิดแล้วตาย จักร้อยจักชาติ พันชาติก็ตาม ครับ บ่มีความสิได้เจอ บ่มีความสิมีสามารถสิได้เจอได้เห็นได้ คือมารที่ว่ามือตั้งร้อยตั้งพันนี่บ่มีแน่นอน ครับ แล้วก็เพิ่นก็มาเทียบบาดนี้ ว่าพวกที่โห่ร้องกึกก้องก็เป็นบริวาร ก็คือก็มีอันเล็กอันน้อยที่ต่อมานั่นล่ะ ครับ เพราะว่าพญามารตัวนี้นี่ เพิ่นเทียบมาบาดนี้ สิเจออยู่ไส สิหาอยู่ไสเห็น เพิ่นก็ว่าให้โง่มาหาใจเจ้าของนั่นล่ะ เพราะว่าทุกอย่าง ถ้าว่าเข้าใจแล้ว เห็นแล้ว สิเป็นสัมมาทิฏฐิเด้ เพราะว่ามารประเภทนี้ มันอยู่กับตัวเฮาเอง มันอยู่กับตัวเฮา มันบังคับให้เฮาทำบ่ดีบ่งาม ทำชั่วทำเลว เพิ่นว่า บางครั้งบางทีนั่น เป็นหยังคือทำ เพิ่นสิว่า ฮู้จักว่าบ่ดีคือทำ เพราะว่าเฮาย้านมันเด้ มันบังคับขู่เข็ญ มารบังคับ ครับ มารบังคับ มันบังคับขู่เข็ญ คือกันกับมันมีมีด มีหอก มีดาบ คือกันกับมันบังคับฮ้องใช้อำนาจมาใส่เฮานี่ แล้วก็คือกันว่าเอาดาบเอาหอกจี้เฮา พยายามบังคับให้เฮาทำชั่วทำเลว ครับ แล้วเฮาก็ต้องทำ เพราะว่าเฮาย้านเขาเด้ ตกในอำนาจของเขาเด้ ก็เลยทำตามนั้น เพิ่นว่ามารจั่งซี้แหละ บางครั้งบางทีนี่เพิ่นว่า เบิ่งแล้วมันก็บ่มีมือมีหยังดอก ครับ แต่ว่าเฮาย้าน มันบ่มีมือ แต่มันเหมือนมีมือ ว่านะ คือบางเทื่อบางทีนี่เห็นอยู่ ฮู้อยู่ว่า โอ้ย แนวนี้มันบ่ดีดอก มันบ่ถูกบ่ต้องดอก มันผิดพระธรรมวินัย มันผิด มันเป็นสิ่งที่บ่ดีบ่งาม ทำแล้วทำให้เสียชื่อเสียง ทำแล้วเป็นของที่บ่ดี ทำให้คนนี่ทำแล้วก็ถือว่าเป็นสิ่งที่ชั่ว คนทำก็ชั่ว แต่ว่าก็อดทนบ่ได้ คือทนฝืนมันบ่ได้ เพราะว่ามันบังคับให้เฮาทำ ฉะนั้นเพิ่นก็ว่านั่นล่ะคือเป็นตัวมาร มารอยู่ไสบาดนี้ ก็ใจเฮานั่นเด้เป็นตัวบังคับ ครับ ทั้งๆ ที่ฮู้อยู่บางเทื่อว่า โอ้ย แนวมันบ่ดีดอก แต่ว่ามันก็บังคับ มันบังคับเฮาให้ทำ มารตัวนี้บ่ต้องไปเห็นชาติหน้าเด้ มันเห็นอยู่ชาตินี้ แต่ว่าถ้าผู้ใดเห็นเพิ่นว่าผู้นั้นสิเป็นสัมมาทิฏฐิ สิบ่เป็นมิจฉาทิฏฐิ เพิ่นว่าให้เข้าใจ บ่อนว่าสิไปเชื่อตามแบบที่เขาเฮ็ดเป็นบุคลาธิษฐาน บ่อนไปเชื่อแนวนั้น เพิ่นให้เป็นธรรมาธิษฐานที่อยู่ในใจเฮา ครับ ว่าขี่ช้างอิหยัง ขี่ช้างมีมือพันมือนั่นหาบ่เห็นดอก อันนั้น อีกอย่างหนึ่ง เป็นจินตนาการ ครับ เป็นจินตนาการ เป็นที่ คือเขาปั้นรูปไว้ ให้คนว่าจากธรรมาธิษฐานมาเป็นบุคลาธิษฐานให้ชัดเจน คือคนไปเห็นแล้วให้ย้าน เพิ่นว่า เพราะว่าถือว่ามารนี่เป็นตัวมาร มารนี่เป็นตัวเป็นตาย้าน ก็เลยทำขึ้นมา เป็นจินตนาการทำขึ้น เพราะว่ามันมีอำนาจเด้ ถ้ามาคิดถึงคนปัจจุบันนี่ครับ บัดนี้ เป็นหยังคือว่ามีมือเป็นพันมือ ครับ บางเทื่อนี่คนถูกอ อำนาจผู้อื่นบังคับ อย่างว่าคนผู้ต่ำต้อยกว่าหมู่ ถืกผู้อยู่เหนือขึ้นไปก็คือผู้บังคับบัญชาเจ้าของ ครับ ส่ำ 500 คนนี่ก็พันแล้วเด้นั่น มือก็ได้ เป็นหยังคือว่าพันมือ เพราะว่าคนผู้หนึ่งมีสองแขน อันนี้เพิ่นข้อเปรียบเทียบเพิ่น บังคับให้ทำ เป็นผู้น้อย ผู้ใต้บังคับบัญชาหมู่ หมู่มีเหนือขึ้นไปตั้ง 500 เขาบังคับให้ทำ ก็ต้องทำ เมื่อทำแล้วก็เลยชื่อว่าเป็นผู้ที่แพ้มาร เป็นทำความชั่วความเลวกับมารไป แล้วก็นอกจากนั้นบัดนี้ เมื่อเชื่อมารตัวนั้น ก็ตกไปสู่ข้อบังคับที่มารทำไป บางครั้งบางทีก็ถืกผู้อยู่ หรือว่าเป็นผู้ที่มีบุญมีคุณ อย่างเช่นเพิ่นกล่าวไว้ว่า บางเทื่อบางทีนี่ก็พ่อแม่บังคับให้ทำ ครับ อาจจะมีหรือว่ามีมาแล้วก็เป็นได้เด้นี่ พ่อแม่บังคับให้ทำ บังคับลูกให้ทำความบ่ดีบ่งาม ทั้งๆ ที่ลูกก็ฮู้ว่ามันบ่ดีบ่งาม แต่ก็ต้องทำ เพราะว่าพ่อแม่เป็นผู้บังคับ นอกจากนั้นก็มี อาจสิมีพวกน้องก็ได้ หรือว่าญาติมิตรทั้งหลายทั้งปวง เป็นญาติเป็นมิตร หรือเป็นสามีเป็นภรรยา เป็นลูกบังคับ เป็นเจ้านายบังคับให้ล่วงละเมิด แล้วก็ทำลงไป เมื่อทำแล้วก็ถือว่าเป็นผู้ตกอยู่ในอำนาจของมารเหล่านี้ เพราะว่าบ่มีดาบ ก็ถือว่าคือกับมีดาบ เพราะว่าถ้าเว้าหยังแล้วก็คือแนวนั้นเด้ ถ้าเมียเว้าหยังก็ไปฝืนเมียบ่ได้เด้ แม่นแล้ว หูหลิเด้นั่น แม่นแล้ว บ่แม่นธรรมดาเด้นั่น เพิ่นว่าก็เลยว่าต้องทำ บ่ทำบ่ได้เป็นอันขาด เพิ่นว่า ฉะนั้นเพิ่นก็เลยว่า ถ้าคนเฮานี่พ้อทางเลือก คือหาทางเลือก บ่ยอมเป็นทาสพญามาร แม้สิมีพันมือก็ตาม สิมือถือหอกถือดาบทิ่มแทงก็ตาม ถ้าเฮาหลีกปลีกตัวไปเสีย ก็คือบ่ให้ความร่วมมือ ก็เป็นผู้ที่ชี้ชัดว่า ถ้าเห็นความชั่วแล้วบ่ทำตาม เขาบังคับให้ทำชั่วแล้วบ่ทำตามนี่ ถ้าคิดได้จั่งซี้แล้ว เพิ่นว่า ก็คือเป็นผู้ที่ชนะมารแน่นอน เมื่อชนะจั่งซี้แล้วบัดนี้ ก็สิทำให้เฮานั้นพ้นจากความบ่ดีบ่งาม อย่างที่เพิ่นแปลไว้ว่า ทานาทิธรรมวิธินา จิตวา มุนินโท คือสุดท้ายนั่นแหละครับ คือชนะแล้วโดยทานบารมี ก็คือสละไปบ่ยอมเอาด้วย เรียกว่าสละออก ถิ่มออก บ่ถือเอาตามบทนี้ ก็เลยถือว่าเป็นการชนะมารครับ ในบทที่ 1 ครับ ครับ ทางคุณครูประสาทมีหยังเพิ่มเติมอีกเนาะ เอาเบิ่ง ครับ ก็ขออนุญาตเพิ่มเติมในหัวข้อสักนิดหนึ่งครับอาจารย์ เพราะว่าบทสวดพหุงนี่ คือดังที่ท่านพระอาจารย์พระครูได้กล่าวมาตอนต้นครับ ส่วนมากคันเว้าเป็นภาษาไทยบ้านเฮาก็เอิ้นอีหยังก็คัน บทถวายพรพระเนาะ ถวายพรพระ ครับ ซึ่งมันมีความหมาย ตามที่ได้ยินได้ฟังครับอาจารย์ จะมีความหมายอยู่สองแง่ครับ คือพระอาจารย์ว่าอันดับแรกที่มีประวัติความเป็นมา อาจจะเป็นประวัติเล่าหรือจั่งใดก็แล้วแต่ครับ ที่สมเด็จพระนเรศวรที่เพิ่นชนะเนาะครับ เอิ้นว่าสามารถกอบกู้บ้านเมืองก็คืออยุธยา เพราะฉะนั้นพระที่เพิ่นแต่งนะครับ ในสมัยนั้นนี่เพื่อเป็นการถวาย เอิ้นว่าแต่งถวายพระมหากษัตริย์ เอิ้นว่าแต่งถวายพระพรครับอาจารย์ เป็นการชนะศึกสงครามมาครับ อันนี้ในแง่หนึ่งครับ ส่วนอีกในแง่หนึ่งนั่นเป็นการเอิ้นว่าถวายพรพระ พระในที่นี้นี่ก็คือคุณงามความดี ที่พระอาจารย์ว่า เอิ้นว่าพญามารมีมือเป็นพัน คือคันเปรียบเทียบก็คือสิเป็นกิเลส 1,500 ตัณหา 108 จั่งซั้นได้บ่ครับหน่อย ชัดเจนเลย คันเฮาเอาชนะกิเลสนะครับ โดยการเสียสละหรือว่าโดยการบริจาคทานต่างๆ ซึ่งการทำคุณงามความดีเพื่อชนะใจตนเองได้เนี่ย เพิ่นบอกว่าเป็นพระครับอาจารย์ เพราะฉะนั้นคำว่าถวายพรพระในที่นี้จึงมีแง่คิดในสองลักษณะครับ ซึ่งอยู่ตามในตำรานะครับ สมัยรัชกาลที่ 6 เองเนี่ย พระบาทสมเด็จพระมงกุฎเจ้านะครับ ซึ่งเป็น เอิ้นว่าผู้มีปัญญาความรู้นะครับ ที่พระองค์ได้ทรงมาแปล แล้วก็เรียบเรียง บ่ว่าสิเป็นบทที่ 1 ก็ดี บทที่ 7 ก็ดีครับ ที่เอามาแปลเป็นทำนองสรภัญญะครับอาจารย์ เวลาทหารสิเข้าสู่สนามรบครับ ได้เอามาสวดครับ เป็นทำนองสรภัญญะครับ เป็นเอิ้นว่านิพนธ์ของรัชกาลที่ 6 โอ้ เป็นตาฟังขะน้อย ผมขะน้อยไปอ่านแล้ว โอ้ ขนลุกเลย เป็นผู้ที่มีปัญญาเฉลียวฉลาด แล้วก็เป็นการปลุกระดมจิตใจครับ ให้ห้าวหาญ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้ายังสู้พญามารได้ครับ เพราะฉะนั้นเพิ่นได้เอามานิพนธ์ในสมัยสงครามโลกครั้งที่ 1 ครับ ประมาณ 2460 ครับ ขะน้อยได้อ่านเบิ่งแล้ว โอ้ เห็นพระปัญญาของพระองค์ครับ แล้วก็ถือว่าเป็นเทิงปุคคลาธิษฐาน แล้วก็เป็นเทิงธรรมาธิษฐานเนาะขะน้อย บทแรกที่ท่านพระอาจารย์พระครูปริยัติยานุการได้อธิบาย ขะน้อยว่าหลายๆ ท่านที่ฟังแล้วก็คิดว่าน่าจะได้แง่คิดครับ ทั้งบุคคลาธิษฐาน แล้วก็ธรรมาธิษฐานครับ ซึ่งคิดว่าน่าสนใจ ในรายการธรรมศึกษาบูรณาการทางอากาศนี่ คิดว่าน่าจะได้มื้อละข้อขะน้อย เอาส่ำใดก็เอาตั๊ว เพราะว่าบางเทื่ออาจารย์ นักเรียนจื่อบ่เบิด ครับ สุดท้ายแล้วนี่ จริงๆ อยากให้ได้แง่คิดครับพระอาจารย์ ว่าที่เฮาฟังมาตั้งแต่น้อยจนใหญ่ บางคนก็จนเฒ่าครับพระอาจารย์ พหุง แล้วก็ได้ยินตั้งแต่น้อย อย่างขี้ร้ายขะน้อยว่าเมื่อได้ยินได้ฟังแล้ว เฮ็ดจั่งใดสิสามารถเอาให้เกิดประโยชน์ในการดำเนินชีวิตในประจำวันของเฮาได้ ขะน้อยว่าน่าจะเป็นประโยชน์ขะน้อย เพราะว่าคันได้ยินได้ฟังผ่านไปแล้วก็ผ่านไปเลยครับ แต่ว่าตราบใดคันได้ยินแล้วนี่ โอ้ เนี่ยเพิ่นสวดบทนี้นี่ อย่างขี้ร้ายก็ได้ฮู้ความเป็นไปเป็นมา อย่างขี้ร้ายมื้อนี้ได้ฮู้แล้วล่ะว่าเป็น เอิ้นว่าบทสวดที่แต่งขึ้นสรรเสริญพระปัญญาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ที่ทรงชนะการชนะแปดอย่าง แปดบทครับ ที่สำคัญที่สุดก็ว่าได้ขะน้อย เป็นสิ่งที่หายากคือกัน โดยขะน้อย ครับ ก็เป็นว่าในเนื้อหาที่เพิ่นนำเสนอก็คือ เป็นแนวทางในการเอาไปใช้ไปประพฤติปฏิบัติ ทางพระอาจารย์พระครูปริยัติต่ออีกครับ มีหยังที่อธิบายขยายเพิ่ม ครับ คือที่กล่าวว่าบทนี้เป็นบทที่เกี่ยวกับการอยากให้ผู้ที่ได้รับประพรมน้ำพุทธมนต์ ซึ่งเป็นบท เป็นน้ำพุทธมนต์ที่เพิ่นสวดพระคาถาพหุงแปดบทนี่แหละ ลงใส่แล้ว เพื่อให้เกิดขวัญกำลังใจ ก็ขอย้อนไปเมื่อสมัยหลวงพ่อธรรมโชติ โอ้ ครับ ธรรมโชติ เป็นหนังเรื่องหยัง บางระจัน ครับ หลวงพ่อธรรมโชตินี่เพิ่นก็เป็นผู้ที่ให้ขวัญกำลังใจแก่ทหารเด้ โดยที่คือตอนทหารจะออกไปรบทัพจับศึกนี่ก็ต้องมีสิ่งที่เพิ่นบอกว่าเป็นเครื่องรางของขลัง หลวงพ่อธรรมโชตินี่ก็สักยันต์ให้ แล้วก็เสกคาถาอาคมให้ ครับ เสื้อก็เป็นทำเป็นเสื้อยันต์ให้ แล้วก็ปลุกเสกประพรมพระคาถา สวดคาถาทุกอย่างให้ไปเลย ทหารมีขวัญกำลังใจครับ ครับ เมื่อมีขวัญกำลังใจแล้วบัดนี้ ออกไปแม้แต่น้อยๆ เด้ บางระจันนี่เป็นหมู่บ้านที่บ่ได้ใหญ่หยัง แต่ว่าก็สู้กับปืนใหญ่บ่ได้ เพราะว่าเพิ่นไปขอปืนใหญ่จากเมืองหลวง เพิ่นก็บ่ให้ เพิ่นว่า บ้านเจ้าน้อยเดียวหนึ่ง เกิดเทื่อว่าเขารบมาได้ เขาเอาปืนใหญ่ไปนี่ ก็เขาก็มายิงเมืองหลวงตายแล้ว เพิ่นน่ะบ่ให้บัดนี้ บางระจันก็สู้จนว่า สุดท้ายก็หลายมื้อเด้ครับ แต่ว่าก็จนว่าสุดท้ายก็คือถืกปืนใหญ่ของฝ่ายตรงข้ามนี่ยิงเข้าไป ป้อมก็เลยแตก เมื่อป้อมแตกคนก็ตายทะลุผุพายไป ก็จั่งได้มีผู้กล้าในสมัยนั้น แหกวงล้อมออกไป เพราะว่าเชื่อแน่นอนว่าอยุธยาต้องแตกแน่นอน ก็เลยออกไป อิหยังก็นายสุจินดาพุ้นนะ แม่นเด้เนาะ นายสุจินดา นายจันทาใจชอบ นายหมอกหัวแบ่ง นายแดงหัวล้าน ครับ แต่เก่าตะกี้นะ เพิ่นว่าขี่เฮือโกลน ก็คือเฮือที่เป็นเอาท่อนไม้ทั้งลำมาขุด เอามาขวดให้เป็นหม่องอ่อง ครับ ถ่อง ก็เลยเรียกว่าเรือโกน แล้วก็ ฆ้องกระแต เพิ่นน่ะคือฆ้องน้อยๆ พอตีป้องป้องให้สัญญาณเวลาเขาไปนั่น เอาไปในเฮือไป ไปแล้วก็พม่ามันใช้ไฟส่องในน้ำเด้ เพราะว่าล่องน้ำลงไป ใช้ไฟส่องในน้ำ ก็เมื่อไปฮอดหั่นเฮ็ดจั่งใดบาดนี้ ก็คว่ำเรือลง คนก็ไปมุดในหั่น เอาหัวยัดเข้าไปในเฮือ เอาขอนไม้ เอาใบไม้ปกข้างบนไว้ เขาก็บ่เห็นว่าอิหยังทางใต้น้ำ บ่ฮู้จัก สุดท้ายก็ผ่านไปแล้วก็จั่งหงายเรือขึ้นมาก็ไปต่อ ก็เหลือตั้งแต่ฆ้องเท่านั้นล่ะ นอกนั้นจมหมด ข้าวปลาอาหารที่เป็นเสบียงก็มาฮับมาหายไปเบิด เพราะว่าคว่ำเฮือลงเด้ ย้านตายก็เลยไปทางอื่น นี่แหละคือเป็นเรื่องที่ว่าเป็นขวัญกำลังใจ ครับ บ่ยอมว่า แม้แต่ว่าศัตรูหลาย แต่ว่าก็เพื่อต้องการขวัญกำลังใจ ฉะนั้นหลวงพ่อธรรมโชติเนี่ยจึงเป็นพระที่เป็นขวัญกำลังใจของทหารในสมัยนั้น บ่แม่นธรรมดาเด้ ผู้นี้เป็นเรื่องที่กล่าวไว้ในตำนาน หรือว่าพงศาวดารของไทยเฮา แต่สมัยคุมื้อนี่ปรากฏว่าบ่มีแล้วเด้เรื่องนี้ เกี่ยวกับการยกทัพจับศึกเรื่องประเภทนี้เนี่ย เขาเอิ้นหยัง ประวัติศาสตร์เนาะ สิบ่มีแล้ว ที่หายากแล้วตอนนี้ แล้วก็ถ้าว่าสิ่งใดที่ทำให้ขวัญกำลังใจเข้มแข็ง สมัยก่อนเพิ่นก็สิยกขึ้นมา เพราะว่าผู้ที่เอาเข้ามานี่ก็หนึ่งละ คนศรัทธาในเรื่องเกี่ยวกับพระเจ้าพระสงฆ์หลายแต่ก่อน ถ้าว่าพระเป็นผู้เว้าเป็นผู้เชื่อแล้วนี่ ถ้าพระเว้าแล้วก็คือสิบ่ไปฝืน แม้แต่ว่าสมัยก่อนนี่เพิ่นว่า ถ้าว่าผู้ใดมีเรื่องมีราวแล่นเข้าไปในวัดแล้วนี่ เขาก็สิบ่ตาม บ่ไปจับ บ่ไปทำร้าย คือสิบ่เฮ็ดหยัง ปล่อยให้อภัยไปเลยถ้าเข้าวัด เพราะติดว่าเขตวัดก็คือเขตอภัยทาน บ่ไปทำร้ายร่างกายกันในวัด บ่ไปทำร้ายผู้ใดเข้าไปในหั่น แม้แต่ว่าสัตว์สาวาสิ่งอยู่ในหั่น ก็สิบ่ไปทำร้ายเขา ครับ ถือว่าวัดนี่เป็นเขตอภัยทาน แล้วก็วัดนี่เป็นสถานที่ที่ทำให้คนเข้าไปบำเพ็ญบุญกุศล ที่ทำบ่ดีบ่งามมาหลายปานใดก็ตาม สุดท้ายมาก็มาทำบุญอยู่วัดนั่นล่ะ แม้แต่ว่าบางครั้งบางทีนี่ อย่างสมัยอยุธยานี่ สาเหตุที่มีวัดหลาย เพิ่นว่า กษัตริย์ต่างๆ เมื่อเพิ่นออกรบทัพจับศึกแล้วนี่ ไปฆ่าเขาหลาย รบมาก็มาสร้างวัดครับ มาสร้างวัดเพื่อว่าลบล้างบาปเจ้าของที่เคยฆ่าคนเอาไว้ นี่เลยเป็นเรื่องว่าวัดขึ้นมาหลายสมัยนั้นครับ มีโทรศัพท์ รับสายจักหน่อยหนึ่ง ฮัลโหล เจริญพร กราบนมัสการท่านพระครูทั้งสอง ห่างๆ วิทยุหน่อยหนึ่ง และท่านอาจารย์ประสาทที่เคารพ ครับ สวัสดีครับ ไอ้รายการของพวกท่าน โอ้ย มีความรู้หลาย ฟังแล้วก็ชัดเจนดี แต่ไอ้ผู้ข้าอยากถามสักหน่อยแหน่ ได้อยู่บ่ครับ อ้าว ถาม ถามว่า อันเจ้าฟ้าเจ้าคุณเนาะ เพิ่นบวชแต่น้อย บ่เห็นฮอยพระบาทนำเพิ่นจักเทื่อ บัดถ้าเพิ่นหมดบุญไปแล้ว มันเป็นจั่งใดขะน้อย เพิ่นสิได้มาใช้กรรมอยู่บ่ขะน้อย คือได้ยินผู้เฒ่าโบราณเพิ่นเว้านิทานให้ฟังนะ ว่าจั่งใดก็ คือเจ้าฟ้าเจ้าคุณเพิ่นบวชแต่น้อย บ่เห็นฮอยพระบาทนำเพิ่นจักเทื่อนะขะน้อย บัดถ้าเพิ่นเบิดบุญไป คือท่านพระครูบัดได้พูดจั่งซี้นะ จายมพิบาลสิมาถามว่า ท่านพระครู ท่านเกิดมาได้เฮ็ดหยังนำเพิ่นจักเทื่อบ่ ว่าซั่น เนี่ยเพิ่นเป็นพระเป็นเจ้า เพิ่นก็บ่ตั๋วเนาะ เพิ่นก็ว่าบ่ได้เฮ็ดหยังแล้วซั่น จายมพิบาลก็เลยสิบอกว่า กลับไปวนว่ายอยู่ในวัฏสงสารซะก่อน มันแม่นอยู่บ่ ข้อยเนี่ยเว้าให้ญาติโยมฟังแหน่ข้อยหน่อย อันเรื่องนั้นถ้าไปเทียบเนาะ คำถาม มันเทียบ กับ มันเทียบกับสมัยก่อนที่เพิ่นว่า นิทานว่าฤๅษีกับนกกระจอก ครับ นกกระจอกสองผัวเมียเพิ่นไปหาอยู่หากิน ตัวผัวไปหากิน ตัวเมียพัดกกไข่บาดนี้ อยู่ในอันนั้นล่ะ อยู่ในใกล้ๆ พระฤๅษีอยู่หั่นล่ะ เพิ่นเว้าไปเว้ามา เพิ่นว่า เฮ้ย เพิ่นก็ฮ้ายผัวเพิ่น เพิ่นว่าผัวเพิ่นขี้บาป เอาบาปอีหยัง เพิ่นว่า บาปตั๊ว เพิ่นว่า ขอให้เจ้านี่บาปโตใหญ่เท่าพระฤาษี เพิ่นว่า เอา ฤาษีหยังสิบาป เพิ่นว่า บาปตั๊ว ฤาษีโตขี้บาปใหญ่แล้ว เพิ่นว่า ซี้ใส่พระฤาษี ฤาษีก็ฟังอยู่เด้ เอ้า เป็นหยัง ลาวก็บวชสร้างมาตั้งแต่น้อยๆ เพิ่น มันสิมาบาปอยู่บ่ บาปแล้ว เพิ่นว่า ตายไปนี่ตกนรกโลดแล้ว ขุมชื่อว่าปุตตะ เพิ่นว่า อ้าว อีหยังน้อ คือสิไปตกขุมปุตตะ บ่มีลูกนำเขา เพิ่นว่า บ่มีลูกมีเมียนำเขา ว่าซั่น ทำให้ฤาษีนี่ อ้าว ตายเด้เฮาบาดนี้ เพิ่นว่า เฮาก็บ่มีลูกมีเมียนำเขาอีหลี ตายแล้วบาดนี้ ตกนรกแน่นอน ชื่อว่าปุตตานี่ เพิ่นว่า ฤาษีก็เลย โอ้ย ซั่นบ่ได้ดอก สึกเลย ฤาษีก็ได้ เอา เป็นเหตุนกกระจอกเว้าให้ ว่าเจ้านี่บ่มีลูก เจ้านี่ไปหาเล่นหาหยัง ไปหากิ๊กหากักกันตั๊ว คือ ให้เจ้านี่บาปโตใหญ่เท่าพระฤาษี เพิ่นว่า ผัวเลยว่า อีหยังคือว่าเทียบใส่พระฤาษี ว่าฤาษีเป็นโตบาป ว่าเป็นผู้มีบาป เพิ่นว่า บาดนี้เพิ่นมาเทียบใส่กับว่าพระเจ้าพระสงฆ์ที่ว่าบ่เคยพ้ออันฮอยพระบาท เพิ่นว่า บ่เคย ก็คือบ่เคยไปพ้อแม่ย่าแม่ญิงจักเทื่อ บ่ได้ไปอยู่ไปร่วมนำเขาจักเทื่อ เพิ่นว่าเป็นบาป เพิ่นว่า แนวนั้นมันเป็นเว้าคำคือที่ว่าฤาษีกับนกกระจอกเท่านั้นล่ะ ครับ ความจริงเพิ่นแฮ่งสิบริสุทธิ์ตั๊ว เพิ่นบ่ได้อยู่สร้างครองบ้านครองเฮือน เพิ่นแฮ่งสิบริสุทธิ์ สิไปตกนรกแนวนั้น สิไปเว้าคำว่าพระอาจารย์อภิบาลเว้าจั่งซั้น มันสิบ่ถืกดอก คือเป็นการเว้าให้กันซื่อๆ คือมันข้ามลัทธินะ ถ้าลัทธิเกี่ยวกับเรื่องบ่ได้แต่งงาน ตกนรก เรื่องปุตตะหยังต่างๆ นะ มันเป็นลัทธิหนึ่ง แต่เอามาผสมในทางพุทธศาสนา ซึ่งบ่มีในพระไตรปิฎก แล้วก็คำเว้านั่นก็เป็นคำเว้าต่อๆ กันมา ซึ่งพูดตามหลักเหตุผลแล้ว การบวชแต่น้อยแล้วก็ได้ชำระสะสางจิตใจได้สะอาดบริสุทธิ์แล้ว มันยิ่งดี มันจั่งบ่มีความเกี่ยวพัน ตลอดถึงบ่มีความอาลัยอาวรณ์ผูกพัน อันนี้เป็นส่วนหนึ่ง ถึงแม่นบวชแล้วบวชเลยก็บ่มีปัญหา เพราะว่าแต่สมัยก่อนเนาะ นิกายแต่ก่อนนี่ อย่างพุทธศาสนานี่แบ่งออกหลายนิกายเด้ จนไปฮอดนิกายหนึ่ง จำบ่ได้ มาตันตระหรือหยังนี่ล่ะ นิกายนั่นก็คือมีครอบมีครัวได้ สมัยก่อนนะ มีครอบมีครัวได้ จั่งว่ามีทางอินเดียแต่ก่อนนี่ มีพุทธรูปปางหนึ่ง ซึ่งมีผู้หญิงนั่งค่อมทางหน้า เป็นเหตุให้นิกายนี่ หลังจากนั้นก็คือบ่ได้รับความนิยมจากประชาชนพุทธบริษัททั่วไป ครับ ก็เลยล่มไป ครับ ก็คือตัวใดบ่ดีประพฤติผิดแบบต่างๆ ก็ตกไปหลุดไปเบิดไป แต่ว่าก็ยังมีแค่ในตำนาน สมัยก่อนมีอยู่ส่วนหนึ่ง เพราะว่าสาเหตุก็คือ เอานิกายทุกนิกายเนี่ยมาผสมผสานกัน ว่าคนมักแนวใดก็เอาเรื่องนั้นมาผูกมาหยังใส่ อย่างเช่นอย่างไอ้ฮินดู ฮินดูนี่คำบูชาเทพเจ้าเพิ่น ว่าเทพเจ้าเพิ่นมักหยัง ก็มาเทียบใส่เจ้าของนั่นล่ะ ว่าเพิ่นมักแนวนี้ก็ปั้นศิวลึงถวายเพิ่น เพิ่นมักแนวนี้ก็ปั้นโยนีมา เอาไปสวมกันไว้ ก็จนมาเป็นโยนีกับศิวลึงเท่าคู่มื้อนี่ล่ะ แล้วก็เฮ็ดเป็นเรื่องใหญ่เรื่องโตได้บาดนี้ ปราสาทต่างๆ ก็มาจากอำนาจของนั่นล่ะ ฮินดูนั่นล่ะเฮ็ดมา เพราะว่าเป็นเรื่องที่เพิ่นกล่าวขึ้นมา แล้วก็ทำมาเรื่อยๆ คนบ่ฮู้ทีหลังก็นับถือไป นับตามไป แต่ว่าเขาก็อยู่ได้ เพราะว่าสิ่งเหล่านี้มันเป็นสิ่งที่อยู่กับโลกมานานแล้ว แล้วก็เกิดก่อนศาสนาบางศาสนาซ้ำ แม้แต่พุทธศาสนาเฮาบางอย่าง เฮาก็เอาของเพิ่นมาปริวรรตเอา ครับ มาปรับปรุงเปลี่ยนแปลงเอา ก็บ่ถือว่าเสียหายเด้ อย่างเช่นว่าแต่ก่อนเพิ่นบูชาไฟ เฮาเดี๋ยวนี้ก็จุดธูปจุดเทียน เพิ่นมีการอ้อนวอน เฮาเดี๋ยวนี้ก็สวดมนต์ เพิ่นมีการล้างบาป อาบน้ำล้างบาป เดี๋ยวนี้เฮาก็มีการประพรมน้ำมนต์เด้ ครับ เป็นวิธีหนึ่งคือ ครับ กัน เป็นวิธีที่คือปรับปรุงเปลี่ยนแปลงมาใส่กัน ก็บ่ถือว่าเสียหาย อันนี้เป็นเรื่องเกี่ยวกับว่าความเปลี่ยนแปลง บางอย่างมันก็เอาลัทธิหนึ่งมาใส่ศาสนาหนึ่ง เอาศาสนาหนึ่งไปใส่ลัทธิหนึ่ง มันก็อาจจะบ่คือกัน แต่ว่าบางเทื่อบางทีก็เป็นเว้าพร่ำพร่าไป ทำให้ความรื่นเริง ทำให้คนฟัง แต่ว่าก็บ่มีสาระเท่าที่ควรดอก ก็เว้าไปฟังไปซื่อๆ ตัวนี้คือว่ามันบ่ทันถูกต้องเต็มที่ดอกตัวนี้ ครับ ผมก็เอาส่ำนี้ก่อนครับ ครับผม กราบขอบคุณอาจารย์ ทางคุณครูประสาทมีหยังเพิ่มอีกบ่ ในเรื่องลัทธิ เพราะว่าศึกษาเล่าเรียนมาหลาย มันเป็นจั่งใด เคยบวชแล้ว สงสัยสิได้ยินคำว่าบ่เห็นฮอยพระฝา จั่งว่าได้สึกเนี่ย ไปซ้ำติ ไปซ้ำ ขออนุญาตครับอาจารย์ ฮู้ก็ได้ยินมื้อนี้อีหลีครับ แม่นบ่ ห้วย แต่ก่อนบ่ฮู้ติซั่นนี่ บ่ฮู้ครับ นึกว่ามันได้ยินแล้วได้จั่งไปซั่นเนาะ ก็คือพระอาจารย์ว่าครับ เพราะว่าจริงๆ แล้วนี่ การที่เฮาสิเชื่อ โดยเฉพาะคำปราชญ์โบราณนะครับ บวชแต่น้อย ครับ บ่เห็นฮอยพระบาท ครับ แต่ว่าจริงๆ ตัวนี้นี่ ผมว่าเป็นคำที่เฮาแต่งขึ้นเว้ากันเพื่อ คันเว้าตามหลวงพ่อพุทธทาส เพิ่นบอกว่าหมาหางด้วน ก็ส่วนมากก็สิชวนให้หมู่หางด้วนคือกัน จั่งซี้ประมาณนั้นนะครับ คือเจ้าของมักหยังก็สิบอกคล้ายๆ อยากให้มีพวกนะครับ ส่ำหมู่กินเหล้าครับอาจารย์ คันคนกินเหล้านี่ เวลาเห็นหมู่กินเหล้านี่ ก็ต้องเห็นไผย่างผ่านมาก็ต้องชวนกินเหล้า แล้วก็สิคุมให้กินเหล้านำกัน ครับ เพราะฉะนั้น คันเฮาสิเอาตามหลักเหตุหลักผลจริงๆ ก็ต้องไปเบิ่งที่คำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าครับ เพราะว่าสุดท้ายแล้วคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ สูงสุดอีหลีก็คือการพรากครับ การออกจากกาม เพราะฉะนั้นผมเชื่อได้แบบบ่มีความลังเลครับ ว่าคำที่กล่าวนั้นเนี่ย เอิ้นว่าบ่แม่นของปราชญ์ครับ เพราะว่าจริงๆ แล้วคันปราชญ์จริงๆ เนี่ย เพิ่นต้องสนับสนุนครับ ให้การ เอิ้นว่า การประพฤติปฏิบัติของคนเฮานี่ เพื่อหลุดพ้นครับ จากการเกิดอยู่แล้ว แล้วก็ไปอิงในพระไตรปิฎกต่างๆ นี่ คำคล้องจองหรือว่าเหตุผลแนวนี้สิบ่มีเลยครับอาจารย์ เพราะฉะนั้นยืนยันได้ 100 เปอร์เซ็นต์ครับ ว่าถึงสิเป็นคำโบราณเว้าครับ แต่ว่าบ่แม่นปราชญ์โบราณแน่นอนครับ เป็นคำเว้าต่อๆ กันมา โดย ซึ่งก็ตามภาษาชาวโลกก็ชอบใจ ครับ เพราะว่าสังเกตเบิ่งพระสาวกหลายๆ รูปหลายๆ องค์ครับ แม้แต่ท่านพระอานนท์ พระราหุลครับ บวชตั้งแต่อายุ 7 ขวบครับอาจารย์ ก็ได้เป็นพระอรหันต์ แล้วก็มีอีกหลายรูปครับ ที่บวชตั้งแต่เป็นสามเณร อันนี้เป็นกิเลสของแต่ละบุคคลไปครับ แต่ทั้งนี้ทั้งนั้น แล้วก็ตายแล้วที่ว่าต้องไปหายมพบงยมพบาล ถามโน่นนี่นั่น จริงๆ ครับ วิบากกรรมบ่มีโอกาสสิได้ตอบคำถามครับ เพราะว่าตามหลักแล้วนี่ เมื่อจุติจิตเกิดดับลงไป ปฏิสนธิเกิดทันทีครับ บ่ต้องไปพะวงในเรื่องนั้น บ่ต้องวิตกกังวลว่าสิบ่ได้เกิด ครับ ซั่นแล้ว ฮัลโหล กราบนมัสการท่านพระครูทั้งสอง อาจารย์ประสาทที่เคารพ ครับ อันหมอลำนี่ คันลำเมื่อคืนบ่ได้หัว แม่นลำเสียงมื้อใดก็ว่าบ่ม่วนเลย แม่น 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 คือว่าจังได๋ คือมันเป็นเคล็ดลับในหมอลำว่าซั่นเนาะ เพิ่นสิหาเรื่องที่มา บ้า มันเป็นจุดสนใจเด้ อย่างเพิ่นพาดหัวข้อข่าวจังซี้นะ โดย พาดหัวข้อข่าวสิเอาเรื่องที่มา อ่านแล้วมันเตะตาเตะใจ มา เป็นจังได๋เนาะ มันชวนให้อ่าน มันชวนให้ติดตาม แล้วบาดนี้ในเรื่องผู้ที่ อย่างคุณพ่อเพิ่นว่า ถ้าหมอลำ ลำธรรมดา ธรรมดาทั่วไปนี่มันสิบ่คึกคัก บ่ตื่นเต้น ก็ต้องไปหาเรื่องที่มาบาดนี้ หาเรื่องที่มาเว้า ก็เลยมาปรากฏมาเป็นนิทานต่างๆ ในบาดนี้ บางเทื่อก็บ่มีในพระไตรปิฎก แต่ว่าก็เว้ากันมาตลอด บางเทื่อก็เอาพระไตรปิฎกมาก็มาเสริมเข้าไปในบาดนี้ เสริมไปบักหลายหนึ่งเด้ อย่างเช่นอิหยังก็ที่เว้ากันเมื่อก่อน ช้างสัตทัณฑ์น่ะนะ ความจริงก็มีอยู่เรื่องนั้น แต่ว่ามีน้อยเดียว แต่เพิ่นก็ไปแต่งเรื่องแต่งราว ฟังไปแล้วมา ผู้ฟังนี่พอน้ำตาตกพุ้นนะ วันธรรมดาเด้ เรื่องต่างๆ มีครับ มีน้อยเดียว แต่เพิ่นก็เสริมเข้าไป เสริมเรื่องเสริมราวเข้าไป เรียกว่าสร้างเสริมเติมแต่งเข้าไป เพื่อแต่งให้มันมีสร้อยมีแหวนมีหยังเข้าไปนะ ให้มันสะสวยงดงาม เพื่อว่าความสนุกสนานเด้ ก็เลยเฮ็ดแนวนั้นนะ ครับ สิถือว่าผิดบ่ บ่ผิดเด้ มันเป็นเรื่องเป็นราวที่ทำขึ้นมา บางเทื่อก็มีคติเตือนใจแทรกเข้าไปนำแหน่ บางเทื่อก็ผิดๆ ก็มี แ แต่ว่าเอาไปแนวนั้น มันเป็นเรื่องธรรมดาของโลกไปตัวนี้ ทีนี้คันเฮามองในแง่บวกครับอาจารย์ คำเดียวกันนั่นล่ะ ว่าบวชแต่น้อย บ่เห็นฮอยพระบาทครับ แต่ว่าคันมองเว้าตามศัพท์อีหลีครับอาจารย์ คือแม้แต่ว่าสิบวชตั้งแต่หัวเท่ากำปั้น จนเฒ่าจนแก่ แต่ว่าบ่ฮู้ฮอยขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ฮู้ธรรมะที่พระพุทธองค์ทรงสั่งสอน ตรงนี้ครับพระอาจารย์ ที่เพิ่นบอกว่าสิตกนรกแน่นอน เพราะว่าบ่เข้าใจคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครับ เพราะฉะนั้นเฮามองเนี่ย มองสองแง่ครับอาจารย์ อันพระบาทนี่นะ มองทั้งคดีโลก ทั้งคดีธรรม ครับ คันพระบาทในตรงนั้นนี่ เอิ้นว่ามันเป็น อันนั้นนรกแท้ๆ เด้อนั่น ครับผม อันคุณประสาทเคยได้ยินบ่ว่า ไอ้เขาเว้าอยู่ในทอล์กโชว์นะ โดย เพิ่นว่า ใครยังไม่แต่งงานยกมือขึ้น เพิ่นว่า ยกมือเพิบโลด พวกนี้จะไม่ตกนรก เพิ่นว่า สิบ่ตกนรกคนนั้นนะ โอ้ ผู้ใดแต่งงานแล้วยกมือขึ้น เพิ่นมีผู้ยกได้บาดนี่ โดย ผู้นี้สิบ่ตกนรก เพิ่นว่า หมายถึง คือตอนนี้มันอยู่ในนรกแล้ว หมายถึงผู้แต่งงานนี่ ส่ำตกนรกแล้ว ตกนรกแล้ว เพิ่นว่า เอ้า อิหยังคือว่าซั่น มาคิดไปแล้ว โอ้ มันแม่นบ่ จังว่า โอ้ มันก็เลยเป็นข้อคิดที่ว่า คนเฮานี่มันข้อเปรียบเทียบ มาคิดเบิ่งแล้วนี่ ถ้าแต่งงานสิไปอยู่ซื่อๆ บ่ได้เด้อบาด แม่นบ่ล่ะ เฮาก็จ่มก็ว่าเด้อบาด สิไปเลาะไปลองไปหยังไง เฮาก็จ่มก็ว่า นรกชัดๆ คือเขาว่าอีหลีแหละ จังว่าเพิ่นบอกว่า ได้ยินว่าพระสิสึกนะ โดย เพิ่นห้าม ห้ามจังได๋ก็บ่ฟัง อยากสึก สิไปนรกซั่นบ่ ไปหามีครอบ ครัว มีผู้เฒ่าผู้หนึ่งว่า โดย คันถ้าหม่อมอยากสึกก็สึกโลด ถ้าอยากฮู้ว่านรกมีจริง ว่าซั่น โอ้ เพิ่นนี่ถอยจากโลด โอ้ มันแม่นบ่ตัวน้อง มาคิดเบิ่งผู้นั้นเป็นจังซั่น ผู้นี้เป็นจังซี่ ผิดกัน มาเรื่องตึงตัง แยกทางกัน พ่อไปทาง แม่ไปทาง ลูกก็ไปทางคือกัน โดย ห่วย มันนรกอีหลีตั๊วนี่ ว่าซั่น ก็เลยหยุดไว้ซะก่อนซั่นนะ แต่ว่ามาเทียบกับคุณพ่อเพิ่นว่านี่ เนี่ยก็เป็นข้อคิดคือกันเด้ คำว่าถามว่านรกมีบ่เนี่ย มันก็เป็นปริศนาธรรมเหมือนกัน แต่ว่าตัวนี้ก็ให้ฟังเบิ่งแล้วก็คิดเนาะ ครับ เพราะว่าบางเทื่อนี่มันเป็นคำหนึ่งคือจังที่ อิหยังก็ขนาดที่เป็นผญาปริศนา คันอยากได้บุญ อิหยังก็ขนาดเพิ่นบอก อยากกินข้าวให้ปลูกใส่พระลานหิน อยากมีศีลนี่ฆ่าพ่อตีแม่ ครับ อันนี้ก็พี่น้องมาแว่ ครับ ฆ่าหมู่เดียวกัน ครับ มันบางเรื่องนี่เป็นคำปริศนา แต่ว่าอย่าเอาตรงคำนะครับ บางเรื่องก็ต้องพิจารณาไตร่ตรองตามเหตุตามผล สิไปเฮ็ดตามเว้าด่วนๆ บ่แม่นเด้เนาะ ครับ เนาะ เพราะฉะนั้นคันแนวนั้น ห่วย ผู้อยู่วัดก็อยู่บ่ได้เด้ครับ เฮี้ยนกันเด้ติ อันนี้ อยากไปนรก เป็นปริศนา ปริศนา ที่เพิ่นว่ามันมีหยังซ่อนเร้นอยู่ในหั่น อย่างมีคุณพ่อเพิ่นว่า อิหยังก็ทุกคำเว้านี่มีเนื้อหา ทุกเนื้อหามีสาระ ทุกสาระมีความหมาย ครับ คือการเว้าการแสดงกันหยังไป มันสิมีสาระอยู่ในหั่น มันสิมีสาระมีความหมายอยู่ในหั่น มันซ่อนอยู่ในหั่น แต่ว่าคนสิหาเห็นบ่ บางเทื่อหาบ่เห็น อย่างที่หลวงพ่อทวินนี่เพิ่นว่า อิหยัง บางคน คนเฮาคืออยู่นำกันนี่ ไปเห็นพวกขยะมูล เห็นพวกมูลสัตว์นี่นะ ครับ ถือว่าเป็นของสะอิดสะเอียน ถือว่าเป็นของต่ำ แต่หารู้ไหมว่านั่นก็คือเป็นของดี เพิ่นเอาไปใส่ข้าว ใส่ต้นไม้ ใส่หยังนี่งาม สวยๆ งามๆ แต่ว่าบางคนผู้คิดผิดแล้ว ไปเห็นทองบัด ผัดมาถองกันตายเพิ่นว่า คือไปเห็นทองแล้วญาติกันบัดนี้ ฆ่ากัน บางเทื่อบางทีพี่น้องกันก็ฆ่ากันย้อนได้ทองก็ได้ บ่แม่นธรรมดาเด้ กูได้น้อย มึงได้หลาย อ้ายได้หลาย น้องได้น้อย ไปๆ มาฆ่ากัน เพราะว่ามันบ่มีคุณธรรมเพิ่นว่า ถ้าผู้มีคุณธรรมมองเห็นชัดเจนนี่คือ แม้แต่มูลสัตว์นี่ เอาไปเฮ็ดปุ๋ย บ่ได้ถิ่มเด้ เกิดประโยชน์อีก โอ้ย เกิดประโยชน์ บ่ได้ปิดดังย่างคือเพิ่นว่าเด้ ตัวนี้ คือหาสาระหาประโยชน์อยู่ในสิ่งเหล่านั้นครับ อันนี้เป็นบทข้อบทความไปครับ เพิ่นเว้าขึ้นมาครับ สาธุครับ ขอบคุณพระอาจารย์ ครูปริยัติยานุการได้มาให้เนื้อหาสาระในรายการธรรมศึกษาบูรณาการทางอากาศ เวลาเฮาลอยหลอได้เบิดอีหลีเด้ เป็นว่าสรุปเลยแม่นบ่ ที่เว้ามา ครับ ก็ถือว่าได้เนื้อหาพอสมควร สรุปในบทก็ได้ สรุปใน สรุปในบทเลยล่ะ ครับ ครับ ถือว่าขออนุญาตเติมอีกนิดหนึ่ง เติมอีกนิดหนึ่งนะครับ เพราะว่ามันสิมีคำหนึ่งที่เพิ่นบอกว่า ทานาทิธัมมวิธินา ชิตวามุนินโท คือหมายความว่าการที่พระพุทธองค์ทรงชนะพญามารได้นี่ โดยการให้ทานบารมี บ่ว่าสิเป็นในสี่อสงไขยเนาะครับ ที่พระองค์ทรงหลั่งน้ำทักษิโณทก หรือว่าหยาดน้ำจนแม่พระธรณีมาเป็นพยานอีหยังก็แล้วแต่ครับ ตรงนี้นี่คันเปรียบเหมือนเป็นธรรมาธิษฐานครับอาจารย์ ว่าคนเฮาเนี่ย เมื่อเกิดขึ้นมาแล้วเนี่ย มันมีสิ่งเอิ้นว่าบ่ดีมากมายครับ ที่สิเข้ามาดลใจ คนเฮาที่ประสบปัญหา บ่ว่าสิเป็นแต่ส่วนตัว แม้แต่ส่วนรวม ตลอดจนถึงประเทศชาติ ตลอดจนถึงโลกมนุษย์ของเฮาเองก็ดีครับอาจารย์ ที่บ่มีความสุขกันทุกมื้อนี้ก็เพราะว่าความเห็นแก่ตัวของมนุษย์ของเฮา เมื่อคนเฮาเมื่อมีความเห็นแก่ตัวแล้วนี่ ก็พยายามเอิ้นว่าแสวงหาผลประโยชน์ อาจจะด้วยการโกงก็ดี คอร์รัปชันก็ดี ตลอดจนถึงทำสิ่งที่บ่ดีขึ้นมานี่ ก็เพราะว่าความโลภครับ ความโลภในจิตในใจเฮาพยายามแสวงหาได้มาด้วยความทุจริตครับ เพราะฉะนั้นคันเฮาสิสละได้สิ่งเหล่านี้ สละความเห็นแก่ตัว สละความโลภตรงนี้ได้นี่ ก็ด้วยการเสียสละคือการให้ทานครับ เพราะฉะนั้นคันเฮาอยากมีความสุขอย่างขี้ร้าย เอาชนะเจ้าของได้ ก็คือการเสียสละหรือการให้ทานนั่นเอง นี่คือเป็นบทสำคัญในบทแรกครับ ของพหุงสหัสครับพระอาจารย์ครับ ก็ขออนุโมทนาท่านพระอาจารย์พระครูปริยัติยานุการ อนุโมทนาคุณครูประสาท บุพพดี ที่มาให้ความรู้ทางรายการ ในมื้อนี้กับผมอาตมาภาพพระครูศรีสุตลังการในการทำหน้าที่ดำเนินรายการ เวลาเบิด เบิดเวลา จะขออำลาพรากจากแฟนรายการทุกท่านทุกคน อยู่ไกลอยู่ไกล ขอให้มีความสุขความเจริญในหน้าที่การงาน มีโอกาสให้ประพฤติปฏิบัติ โดยเฉพาะได้มีโอกาสฟังธรรม ได้มีสติปัญญาเฉลียวฉลาดสำเร็จผลในสิ่งที่ตั้งใจปรารถนา ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร